আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় ভিউয়ার্স সকল, নিশ্চয়ই আপনারা ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা। আজকে কুনু ফানি ভিডিও না, কুনু মানে নাটক নায়। আজকে লইয়া আইছি কাবাডি প্রেমিক রাইজর লাগি ধামাকা একটা খবর, যেখানো আমি বর্তমানে আছি দেবস্থান মডঙ্গা খেলপথারো, মডঙ্গা হাই স্কুল খেলপথারো বর্তমানে একটা খেলা দেওয়ার, কাবাডি খেলা, হাফ বডি 4 রাতকুর নাইট কাবাডি টুর্নামেন্ট, যেখানো খেলা অইবো 12, 13, 14, 15, 4 দিনিয়া নাইট কাবাডি আয়োজন করছইন আয়োজক কমিটিয়ে। আর বর্তমানে কি হিসাবে আপনারা বইবার লাগিয়া সিস্টেম করা অইছে, জামাল ভাই দেখা চাইন, আপনারা দেখতে পাররা বাঁশ দিয়া কি সুন্দর গ্যালারি বানাইয়া ভাই অকল মানে কমিটি আয়োজন করছে, বহুত সুন্দর। কমিটিরে আমার তরফ থাকি বহুত বহুত শুক্রিয়া অত সুন্দর আয়োজন করার কারণে। আর আপনারা জানইন যে দেবস্থান অলা খেলা অয়, যে কমিটি অতটুকু স্ট্রং, কুনু মাইর দরবার বেজাল ফসাদ কিচ্ছু অয় না। যদি কুনু ভাইয়ে খেলো অংশগ্রহণ করতে চাইন, আমি স্ক্রিনর মধ্যে নাম্বার দিয়া দিছি, আপনারা যোগাযোগ করইন কমিটির লগে, ফট করি টিম জয়েন করইন। আর এই খেলার প্রাইজ অইলো, ফার্স্ট প্রাইজ অইলো 40,000 টেকা, সেকেন্ড প্রাইজ অইলো 25,000 টেকা, জয়েন্ট ফিস মাত্র 1,001 টেকা। আপনারা ভিডিওটা শেয়ার মারইন যে হোজাই জেলার প্রত্যেক কবাডি প্রেমিক রাইজে এই ভিডিওটা পাইতো, আর খেলাটা ইয়া উপভোগ করতো। লাইভর জরিয়তে যদি আপনারা দেখতে চাইন, তে সাধন আসাম নামর পেজো আমি কন্টিনিউ 4 দিন লাইভ দিমু, আপনারা যদি আপনারা আমার লগে থাকইন, পুরা খেলা দেখাইবার চেষ্টা করমু। আমার লগে আইছইন আমার জামাল ভাই, আপনারা সারার সুপরিচিত জামাল ভাইরে মাতাইমু। জামাল ভাই, আপনার ই জাগাত আইয়া যে কমিটিয়ে যে হিসাবে আয়োজন করছে, ইটা দেখে কিলা লাগছে? ভাবছিলাম না ভাই যে ই ধরনর সৌন্দর্য বা ই ধরনর মডেলিং করি তারা খেলাটা দিবা। আমার অত ভালা লাগছে, যার কারণে সব রাইজরে কইয়ার, খেলপ্রেমিক রাইজরে কইয়ার, আপনারা আইবা, এই আকর্ষণমূলক জিনিসটা দেখবা, খেল উপভোগ করবা, বহুত ভালা লাগবো। আমরা সবে মিলিয়া দেখমু, বহুত ভালা লাগবো, আনন্দিত করমু। ধন্যবাদ। নিশ্চয় জামাল ভাই, শুক্রিয়া। আর সবরে আমি অখান কইতে চাইমু যে প্রত্যেকে ভিডিওটা শেয়ার মারউক্কা, প্রত্যেক কবাডি প্রেমিক রাইজে যে ভিডিওটা পাইতো, খেলাটা উপভোগ করতো। চলো জামাল ভাই, আমরা বর্তমানে কমিটির একজন মানুষর কাছে যাই। আমার সামনে আছইন এই কমিটির সভাপতি মিনাজুর রহমান, আমরা সারার সুপরিচিত মিনাজ ভাই। গতিকে তান কাছ থাকি আমরা খেলার বিষয়ে থুড়া জানতে চাই। ভাই, আপনে থুড়া খেলার বিষয়ে জানাইন চাইন, এই খেলাত মানষে যদি জয়েন করতে চায়, কি হিসাবে করতে লাগবো? আসসালামু আলাইকুম। আজকে আপনারা আমরার এই চিন্তা ভাবনা লাগি আমি ধন্যবাদ জানাইলাম। আর আমরার এই যে দেবস্থান stars gazers organisation, যেগু আমরার এনজিও, এগুর তরফ থাকি গেছে বার আমরা বৃহৎ কাবাডি টুর্নামেন্ট আয়োজন করছিলাম। আর যে কাবাডি টুর্নামেন্টো আমরারে যথেষ্ট প্রকারে হোজাই জেলার বিভিন্ন স্তরর মানষে আমরারে সহায় সহযোগিতা করছইন। এতদ অঞ্চলর মানষেও আমরারে বহুত সহায় সহযোগিতা করছইন। বিশেষভাবে অউ উদ্দেশ্য আগে নিয়া যুবচামরে আমরা এন্টারটেইনমেন্ট বা ড্রাগসর যেগু মানে মহামারী বা বর্তমান যেগু সিচুয়েশন, সিচুয়েশন থাকি পুরা মানে বেলেগ ওয়েত নিবার লাগি আমরা অ্যাওয়ারনেস এগু আয়োজন করছিলাম, যে আমরা অ্যাওয়ারনেস আছে। আপনারারে অখানো আমি দাওয়াত জানাইমু যে এন্টারটেইনমেন্টর লাগি যে কাবাডি টুর্নামেন্ট আমরা আয়োজন করমু আর কি। ই কাবাডি টুর্নামেন্ট আমরা 5 দিনে কার্যসূচি থাকবো, 12, 13, 14, 15 আর 16 তারিখ পর্যন্ত। ফার্স্ট ডে 12 তারিখ আমরা ইনোগ্রেশন থাকবো, opening day ceremony থাকবো, বিভিন্ন প্রান্ত থাকি আমরা অতিথি অকল থাকবা। বিশেষভাবে যারা খেলুবৈ থাকবা তারার লাগি যেগু first prize, prize money থাকবো আপনার 40,000 টেকা, আর রানার্স আপ থাকবো আপনার 25,000 টেকা, 25,000। লগে থাকবো ট্রফি, মেডেল থাকবো, গামছা থাকবো। আমরা যতটুকু পারমু সম্মান দিমু। বিশেষ করি আমরার ই যে অঞ্চল আছে, বৃহত্তর চৌধুরী বাজার, চিতলমারী, দেবস্থান, মুরারজার, শিবপুর, আপনার নীলবাগান, ডবকা, ই অঞ্চলর অঞ্চলর মানষরে বা খেলুবৈ অকলরে যারা কাবাডি খেল ভালা পায়, তারারে আমি অনুরোধ জানাইমু যেন আপনারা জেলা যেখান থাকি যে আইতে চাইন, আপনারা আউক্কা। আর আইয়া আমরার খেলগু উপভোগ করউক্কা বিশেষ করি। অতি শান্তিপ্রিয় খেল। আমরা প্রশাসনর সম্পূর্ণ নির্দেশনা মানিয়া আমরা খেলা আয়োজন করমু। আর বিশেষভাবে আপনারা আইয়া শান্তি পাইবা ইনশাআল্লাহ তাআলা। আমরা যে খেলার মাঝে আমরা কুনু ধরনর লাউড স্পিকার বা উচ্চস্বর যেগু মাইকর সিস্টেম, এগু আমরা ইউজ কম করমু। কারণ আমরা যেগু বর্তমান সিচুয়েশন, সিচুয়েশনর লক্ষ্য রাখি আমরা এগু করতাম না। আর বিশেষভাবে ড্রাগসর অ্যাওয়ারনেস করমু, আপনারা সারা উপস্থিত থাকবা আর সবর ফায়দা অইবো ইনশাআল্লাহ। নিশ্চয় আপনারা হুনছইন যে বিস্তারিত ভাঙ্গি মিনাজ ভাইয়ে কইছইন। গতিকে খেলাধুলা অইলো শিক্ষার একটা অঙ্গ। আর এই খেলাধুলা দেওয়ার অইলো মেইন উদ্দেশ্য, আপনার লক্ষ্য অইলো যে মানষরে মানে মাইন্ডটা চেঞ্জ করবার লাগি, আমরা সমাজটা বর্তমানে আছে এন্টারটেইনমেন্ট, মনোরঞ্জন দিবার লাগি। মনোরঞ্জন দিবার লাগিয়া। সমাজটা অন্য লাইনে যার গি, গতিকে আমরা সারা সমাজ বাঁচাইতে গিয়া আর থুড়া কই আমি। আর দুই এখান কইবা আমার ভাই, মাঝে গিয়া বিশেষ করি বহুত মানুষ আছইন, বহুত রাইজ আছইন, বিশেষ করি আপনারারে আমি এক অউ জিনিস আমরা সাজন ভাইর তরফ থাকি আমরা অনুরোধ জানাইতাম চাইয়ার, অবগত করতাম চাইয়ার, যেন যেগু কাবাডি খেলা গেছে বার আমরা খেলানি লইছি। ই কাবাডি খেলাত আমরার কমিটির যারা আমরা কর্মকর্তা আছলা, উদ্যোক্তা আছলা, সারায় আমরা মানে একদম দিনে রাইতে একাকার করি আমরা খেলাগু আমরা জেলা আমরা সফল করার লাগি করছি। কিন্তু দেখা গেছে লাস্ট পজিশন যথেষ্ট আমরা আর্থিকভাবে আমরা মানে ইয়ে পড়ছি আর কি, মানে অভাবো পড়ছি, আমরা নিজর পকেট থাকি আর্থিকভাবে ইয়ে করা লাগছে। ইবার পর যে খেলা আমরা একদম কম সময়র মাঝে খেলা এগুলো আমরা আয়োজন করছি আমরা আর কি। 20-25 দিন টাইম লাগছে। 25 দিনর ভিতরে আমরা সবটা অ্যারেঞ্জমেন্ট করছি। তো বিশেষ করি আমরা খেলা দেওয়ার উদ্দেশ্য এগুলো না যে আমরা পয়সা কামাইমু বা আমরা ধরি লও কোনো থেকে বিজনেস আরম্ভ করি দিমু বা বিজনেসও একটা মাইন্ডসেট আছে, এগুলো কোনো মনোভাব আমরা মনো রাখিয়ার না। মাত্র খালি এন্টারটেনমেন্ট করবার লাগি, রাইজরে একটা আশ্বাস দিবার লাগি, রাইজে যাতে বালা করি দেখতে পারে আর বালা করি ইয়া খেলার মানে যে মনোরঞ্জনগুলো হইতে পারে। আর ব্যবস্থা অকল থাকবো, বওয়ার বালা ব্যবস্থা থাকবো, উপরে বইতে সময় উপরে আমরা গ্যালারি থাকবো, উপরে আমরা পিন্ডাল করিয়া রাখবো সুন্দর করি। যথেষ্ট ফ্যাসিলিটি আছে আমরার এটা, ইনশাআল্লাহ তাআলা। আর দ্বিতীয়তে আমরা সাধন ভাইর চ্যানেল খুব নতুন চ্যানেল, আর যদি আমারে আপনারা বালা পাইন বা আমরার ভিডিও বালা পাইন, বিশেষ করি সাধন ভাইর ই চ্যানেলটা আপনারা ফলো করি রাখবা। যথেষ্ট মেহনত কররা, বহুত মেহনতি এক মানুষ। আজকে প্রায় বহুত দূর থাকি, প্রায় 17-18 কিলোমিটার দূর থাকি আমরার অনো আইছইন, আজকে আমরারে খবর লইবার লাগি আইছইন, তানরে ধন্যবাদ। আর বিশেষ করি আপনারা চ্যানেলটা ফলো করি রাখবা, আর সাধন ভাইরে মায়া করবা ইনশাআল্লাহ তাআলা, পারলে একটা লাইক করি দিবা চ্যানেলটা। শুক্রিয়া মিনাজ ভাই, বহুত বহুত শুক্রিয়া। মানে মিনাজ ভাই কইছইন যে আমার সাপোর্ট করবার লাগি। আর আপনারা 4 দিন, 5 দিন যতদিন খেলা হয় ইনশাআল্লাহ, সাধন আসাম পেজো আপনারা লাইভ দেখতে পারবা, continue full live দেখার চেষ্টা করবো, যদি আপনারা লগে থাকইন। এই ভিডিওটা আমরা অনো শেষ করলাম। আল্লাহ হাফিজ, আসসালামু আলাইকুম।